여기는 멀리대 항구 산파울 하바하르 사도 바울이 유라글로 풍랑을 만나서 270명 전원이 탄 배가 파손되었을 때 풍랑에 떠밀려 구사일생으로 276명 전원이 구원받은 멀리대 항구입니다. 가이사라 항구를 떠나 로마로 향하던 배가 풍랑을 만나서 완전히 파손되고 전복되었을 때 파도에 떠밀린 276명이 이곳 항구에 떠밀려 무사히 생명을 구출했던 이 유서 깊은 역사의 현장 멜리대 항구, 지금도 이곳 항구 이름이 바울의 하버로 알려져 있는 그런 실제 지명입니다. 여기서 사도 바울은 시라쿠사로 배를 타고 올라가 그곳에 바울 기념 교회를 세우고 전도하고 다시 거기서 보디올 항구를 거쳐 아비아 가도를 통해 로마로 입성하였습니다. 그리고 이태 동안 셋집에 거하며 오는 사람들에게 복음을 증거했던 바로 이곳 역사의 현장, 실제로 사도 바울이 이곳에서 복음을 전했던 그 첫 번째 결신자가 자기 집에 교회를 세워서 바로 멜리대 바울 기념 교회로 현존하고 있는 뜻깊은 곳입니다. 하나님 나라와 복음 선교를 위해서 지중해 선교 27년의 헌신의 힘을 기울였던 사도 바울의 여정이 녹여있는 이 아름다운 바울의 항구에서 오늘 여러분들과 함께 하나님 나라의 놀라운 비밀이 세계 곳곳에 울려 퍼지기를 간절히 열망합니다. Praise the Lord. 할렐루야. 아멘.